เอวะเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสิยัง วิหะระติ อิสิปะตะเน มิคะทาเย ตัตระโข ภะคะวา ปัญจะวัคคีเย ภิกขุ อามันเตสิ ทเว เม ภิกขะเว อันตา ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามะสุขัลลิกานุโยโค หีโน คัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญหิโต โย จายัง อัตตะกิลมะถานุโยโค ทุกโข อะนะริโย อะนัตถะสัญหิโต เอเต เต ภิกขะเว อุโภ อันเต อะนุปะคัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยัง โข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทัง โข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปะโยโค ทุกโข ปิเยหิ วิปปะโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานักขันธา ทุกขา อิทัง โข ปะนะ ภิกขะเว ทุกขะสะมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภวิกา นันทิราคะสะหะคะตา ตัตระตัตราภินันทินี เสยยะถีทัง กามตัณหา ภวตัณหา วิภวตัณหา อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ตัสสา เยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสัคโค มุตติ อะนาละโย อิทัง โข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะถีทัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมา bhāsati sammāsamādhi. Idaṃ dukkhaṃ ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññātanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī โรธคามินีปฏิปทา อริยสัจจัง ภาเวตัพพันติ เม ภิกขเว ปุพเพ อนนุสสุเตสุ ธัมเมสุ จักขุง อุทปาทิ ญาณัง อุทปาทิ ปัญญา อุทปาทิ วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง วิชชา อุทปาทิ อาโลโก อุทปาทิ ตัง โข ปนิทัง ทุกขนิโรธคามินีปฏิปทา อริยสัจจัง ภาวิตันติ เม ภิกข ัง นะ สุวิสุทธัง อโหสิ เนวะ ตา วาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะ โข เม ภิกขเว อิเมสุ จตูสุ อริยสัจเจสุ เอวันติปะริวัตตัง ทวาทะสาการัง ยะถาภูตัง ญาณทัสสะนัง สุวิสุทธัง อโหสิ อะถาหัง ภิกขเว สะเทวะเก โลเก สะมาระเก สะพรัหมะเก สัสสะมะณะพราหมะณิยา ปะชายะ สะเทวะมะนุสสายะ อนุตตะรัง สัมมาสัมโพธิง อภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นัตถิ ทานิ ปุนัพพะโวติ อิธะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขู ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสมิญจะ ปะนะ เวยยะกะระณัสมิง ภัญญะมาเน อายัสมะโต โกณฑัญญัสสะ วิระชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวัตติเต จะ ภะคะวะตา ธัมมะจักเก ภุมมา เทวา สัททะมะนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปะตะเน มิคะทาเย อะนุตตะรัง ธัมมะจักกัง ปะวัตติตัง อะปะฏิวัตติยัง สะมะเณนะ วา พราหมะเณนะ วา เทเวนะ วา มาเรนะ วา พรัหมุนา วา เกนะจิ วา โลกัสมินติ ภุมมานัง เทวานัง สัทธัง สุตวา จาตุมหาราชิกา เทวา สัททะมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวติงสา เทวา สัททะมะนุสสาเวสุง ตาวติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัททะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัททะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานรตี เทวา สัททะมะนุสสาเวสุง นิม มานรตีนัง เทวานัง สัทธัง สุตวา ปรนิมมิตวสวัตตี เทวา สัทธมนุสสาเวสุง ปรนิมมิตวสวัตตีนัง เทวานัง สัทธัง สุตวา พรหมกายิกา เทวา สัทธมนุสสาเวสุง เอตัม ภะคะวะตา พาราณสิยัง อิสิปตะเน มิคทาเย อนุตตรัง ธัมมจักกัง ปวัตติตัง อัปปติวัตติยัง สมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนาวา เกนะจิวา โลกัสมินติ อิติหะเตนะ คะเณ นะ เตนะ มุหุตเตนะ ยาวะ พรหมโลกา สัทโท อัพภุคคัชชิ อะยัญจะ ทัสสะหัสสี โลกธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอลาโล โอภาโส โลเก ปาตุระโหสิ อะติกกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วัตถะโพ โกณฑัญโญ อัญญาสิ วัตถะโพ โกณฑัญโญติ อิติ อิทัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะ นามัง อะโหสีติ พรหมวิหารภาวนาโดยย่อ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เชตะวะเน อะนาถะปิณฑิกัสสะ อาราเม ตัตระโข ภะคะวา ภิกขุ อามันเตสิ ภิกขะโวติ ภะทันเตติ เต ภิกขุ ภะคะวะโต ปัจจัสโสสุง ภะคะวา เอตะทะโวจา เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุกะตายะ อะนุตถิตายะ ปะริจิตายะ สุสมารัตถายะ เอกาทัสสานิสังสา ปาฏิกังขา กะตะเม เอกาทัสสะ สุขัง สุปะติสุขัง ปะฏิพุชฌะติ นะปาปะกัง สุปินัง ปัสสะติ มะนุสสานัง ปิโย โหติ อะมะนุสสานัง ปิโย โหติ เทวะตา รักขันติ นัสสะ อัคคิวา วิสังวา สัตถังวา กะมะติ ตุวะตัง จิตตัง สะมาธิยะติ มุขะวัณโณ วิปปะสีทะติ อะสัมมุลโห กาลัง กะโรติ อุตตะริง อัปปะฏิวิชชันโต ธัมมะโลกูปะโค โหติ เมตตายะ ภิกขะเว เจโตวิมุตติยา อาเสวิตายะ ภาวิตายะ พะหุลีกะตายะ ญาณีกะตายะ วัตถุ sukhāya anuṭṭhitāya paricitāya susamāraddhāya ime ekādasānisaṃsā pāṭikaṅkhā atthi anodhiso pharaṇā mettā cetovimutti atthi odhiso pharaṇā mettā cetovimutti atthi disā pharaṇā mettā cetovimutti katihākārehi anodhiso pharaṇā mettā cetovimutti katihākārehi odhiso pharaṇā mettā cetovimutti katihākārehi disā pharaṇā mettā cetovimutti pañcahākārehi anodhiso pharaṇā mettā cetovimutti sattahākārehi odhiso pharaṇā mettā cetovimutti dasahākārehi disā pharaṇā mettā cetovimutti katamehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti sabbe sattā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe pāṇā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe bhūtā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe puggalā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe attabhāvapariyāpannā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Imehi pañcahākārehi anodhiso pharaṇā mettā cetovimutti katamehi sattahākārehi odhiso pharaṇā mettā cetovimutti sabbā itthiyo averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe purisā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe ariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe anariyā averā abyāpajjhā anīghā sukhī attānaṃ pariharantu. Sabbe devā วา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ มนุสสา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ วินิปาติกา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ สัตตหาการេหิ โอทิโส ปรณา เมตตา เจโตวิมุตติ กตเมหิ ทัสสหาการេหิ ทิสสา ปรณา เมตตา เจโตวิมุตติ สัพเพ ปุรัตถิมาย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปัจฉิมาย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุตตราย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ทักขิณาย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปุรัตถิมาย อนุทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ปัจฉิมาย อนุทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุตตราย อนุทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ ทักขิณาย อนุทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ เฮตถิมาย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ สัพเพ อุปริมาย ทิสายะ สัตตา อเวรา อัพยาปัชฌา อนีฆา สุขี อัตตานัง ปริหารันตุ อิเมหิ ทัสสหาการេหิ ทิสายะ ปรณา เมตตา เจโตวิมุตติ ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติ โยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันก๋าน วันอังคารตี้ 29 เดือนมิถุนายน พุทธศักราช 2564 วันนี้เป๋นวันเดือน 10 เหนือ แฮม 5 ค่ำ เดือน 10 เหนือ แฮม 5 ค่ำ พร่ำว่าเป๋นวันก๋าน เดือนมิถุนายน เหลือเวลาแถมวันพูกวันเดียวก็จะสิ้นเดือนแล้ว ญาติโยมท่านตังหลาย เดือนมิถุนายนนั้นมีอยู่ 30 วัน ก็จะหมดแล้วในวันพูก ขณะนี้เวลาตี 5 กับ 37 นาที ท่านผู้ฟังก่ำลังฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน ขอบคุณผู้อำนวยก๋าน ผู้บริหารสถานีวิทยุทุกตี้ทุกแห่ง ตี้เปิ้นได้ฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ก็ต้องขออนุโมทนา ทุกอณูของชีวิตคือความบ่เตี้ยง ทุกอณูของวัตถุคือสิ่งตี้เคลื่อนไหว ทุกสิ่งในโลกใดๆ พึงเป๋นความบ่เตี้ยง มีความเปลี่ยนแปลง ถ้าบ่มีความเปลี่ยนแปลง กลไกใดๆ ในโลกก็จะหยุดสิ้นไป บ่มีสิ่งใดในจักรวาลตี้อยู่กับก๋านบ่เปลี่ยนแปลง อนิจจังคือรากเหง้าของกฎธรรมชาติ เพียงแต่จิตตี้มีอุปาทานบ่ยอมฮับความจริง จึงต้องก๋ายเป๋นจิตวิญญาณตี้บ่เข้าใจ๋ธรรมชาติ จึงต้องเกิดความตุ๊กข์ใจ๋ กังวลใจ๋ในก๋านเปลี่ยนแปลง ทั้งตี้มันเป๋นกลไกต๋ามธรรมชาติของสรรพสิ่ง ทุกสิ่งในโลกล้วนมีก๋านเปลี่ยนแปลงบ่เตี้ยงแต๊ ล้วนแล้วต้องเปลี่ยนแปลงไปต๋ามเหตุต๋ามปัจจัย เพราะจิตตี้ขาดสติ จึงบ่ยอมฮับความจริงในข้อนี้ สวัสดียามเจ๊าทุกท่านทุกคน ต่อไปนี้จะเล่านิทานเรื่องธรรมโอสถ ธรรมโอสถ ป้อจายหนุ่มคนนึ่ง กึ๊ดว่าพระพุทธศาสนาต้องมีอะหยังดีแน่นอน ก่อนบ่อย่างอั้นคนเฒ่าคนแก่ตังหลายก็คงจะบ่ทำบุญหื้อตานใส่บาตรพระเป๋นประจ๋ำอย่างนี้ ก็เลยอยากได้อะหยังดีๆ จากพระพุทธศาสนาพ่อง เขาขอสมัครไปบวชเป๋นพระอยู่ในวัดแห่งนึ่ง หลังจากบวชแล้วเขาก็ตั้งใจ๋ศึกษาฮ่ำเฮียนธรรมะ แล้วก็สอบได้จ๋นเถิงนักธรรมจั๊นเอก ซึ่งเป๋นนักธรรมจั๊นสูงสุดในก๋านเฮียนภาคปริยัติธรรมแผนกธรรม หลังจากนั้นก็ได้พยายามท่องปาฏิโมกข์จ๋นจ๋ำคล่องแคล่ว แล้วก็อ่านพระไตรปิฎกจบแล้ว 45 เล่ม บางเล่มก็อ่านหลายรอบหลายเที่ยว เพราะเขาเป๋นคนตี้ตั้งใจ๋ขยัน เอาจริงเอาจัง บวชได้ 9 พรรษา ก็ลาสิกขา หลังจากตี้สึกไปแล้ว ไปมีครอบครัวทำมาหากิ๋นเหมือนคนทั่วไป แต่บ่ได้ประสบความสำเร็จในอาชีพก๋านงาน ตั้งตั๋วยังบ่ได้ หลายปี๋ผ่านไปก็บ่ทำหื้อเขาดีขึ้น ก็เลยมีความกึ๊ดว่า ธรรมะตี้เฮาเฮียนมา เฮาบวชมาได้ 9 วรรษา เฮาได้ฮ่ำเฮียนมา ธรรมะนั้นบ่ได้จ้วยอะหยังเฮาเลย วันนึ่งเขาก็เข้าไปหาหลวงพ่อ แล้วก็บอกหื้อหลวงพ่อว่า หลวงพ่อครับ ธรรมะในพระพุทธศาสนา ผมหันว่าบ่มีประโยชน์อันใด ผมบวช 9 วรรษา ฮ่ำเฮียนจ๋นสอบนักธรรมเอกพระไตรปิฎก ท่องปาฏิโมกข์ได้ แต่ก็บ่ได้จ้วยหื้อผมดีขึ้นเลย มาจ๋นเถิงต๋อนนี้ผมก็ยังตั้งตั๋วบ่ได้เตื้อครับ หลวงป้อฟังแล้วก็ได้แต่ยิ้ม บ่ได้ต่อว่าอะหยัง แล้วก็บ่ได้อธิบายข้อข้องใจ๋หื้อเขาฟังตวย เพราะหันว่าเขาก็ฮ่ำเฮียนมาแล้ว เขาหันว่าหลวงพ่อนิ่ง ก็เลยกราบลาปิ๊กบ้าน ต่อมาบ่กี่วันหลวงพ่อบ่สบาย เป๋นหวัด เป๋นไอเจ็บคอ ขะโยมก็เลยไปตวยหาหนานนะ ซึ่งเป๋นลูกศิษย์ ไปตวยหาหนานคนนั้น แล้วก็เล่าอาก๋านหลวงพ่อหื้อฟัง แล้วก็ขอไปซื้อยาแก้ไอหื้อหลวงพ่อหน้อย เขาก็ฮับปาก แล้วก็ไปตี้กาด ไปตี้ร้านขายยา ซื้อยาแก้ไอมาถวายหลวงพ่อ หลังจากนั้น 2-3 วันเขาก็เข้าไปหาหลวงพ่อเพื่อจะถามอาก๋าน เป๋นใดพ่องครับหลวงพ่อ เมื่อยบ่สบาย เป๋นหวัดเป๋นไอหายดีแล้วกาหลวงพ่อ โอ้ ยังบ่หายเตื้อหนานเอ้ย ผ่อเหมือนจะนักเหลือเก่านะหนาน หลวงพ่อก็ตอบเสียงแหบ พร้อมกับไอโครกโครกโครก แล้วก็บอกว่า เออ หนานเอ้ย ไอ้หนานมึงถ้าจะซื้อยาผิดมาหื้อหลวงพ่ออย่ากา บ่ได้ผลไอ้หนาน หนานนี่ก็หยิบขวดมาผ่อหื้อแน่ใจ๋ มันก็ยังเป๋นยาแก้ไอ ฉลากยาก็ปรากฏ ยาแก้ไอแก้เจ็บคอขับเสมหะ เขาก็เลยถามหลวงพ่อว่า หลวงพ่อ ผมก็ซื้อมาถูกนะครับ หลวงพ่อบ่ได้อ่านฉลากยากาหลวงพ่อ หลวงพ่อก็ว่า อ่านก้าไอ้หนาน กูก็อ่านหลายเตื้อนะ อ่านจ๋นท่องจ๋ำได้หมดว่ายาขวดนี้เป๋นยาแก้ไอแก้เจ็บคอขับเสมหะ ไอ้หนานนี่ก็ว่า อ้าว หลวงพ่อ เยียะหยังหลวงพ่อเถิงบ่หายครับ ยาก็ถูก ผมก็ซื้อมาว่าเป๋นยาแก้ไอ หลวงพ่อก็ตอบหน้าต๋าเฉยว่า เออ หนาน กูอ่านบ่ได้ แต่กูบ่ได้กิ๋น อ่านฉลากยาอย่างเดียว แต่บ่ได้เปิดขวด บ่เอายาเข้าปาก หนานนี่ก็ โอ้ หลวงป้อนี่อย่างใด โอ้ ปุทโธธัมโม หลวงพ่อ ยาเนี่ยอ่านอย่างเดียว บ่กิ๋นมันบ่ได้ หลวงพ่ออ่านอย่างเดียว แต่หลวงพ่อบ่กิ๋น มันฮักษาบ่ได้นั่นหลวงพ่อ เออ มันก็แต๊อย่างมึงว่าเน่อ ไอ้หนาน ไหนๆ ส่งยามาหื้อเนาะ น่ะ หลวงพ่อว่าแล้วก็ยื่นมือ หนานนี่ก็ส่งยาหื้อหลวงพ่อ หลวงพ่อก็เปิดยาเขย่าเขย่า น่ะ แล้วก็จิบกิ๋น แล้วก็บอกว่า เออ หนาน ธรรมะของพระพุทธเจ้าก็เหมือนยาแก้ไอขวดนี้ละเน่อ หนานเน่อ อ่านแต่ธรรมะอยู่ในตำรา มีพระไตรปิฎกกี่เล่มกี่จั๊นกี่ตู้ อ่านได้หมด ท่องได้หมด แต่ว่าบ่ได้เอามาปฏิบัติ ก็แก้ตุ๊กข์แก้จ๋นบ่ได้หนานเหย เหมือนอย่างหลวงพ่อ อ่านฉลากยาหลายรอบ ฮู้ว่าเป๋นยาแก้ไอ แต่หลวงพ่อบ่ได้เปิดเอามาใส่ปาก มันก็หายโรคบ่ได้อะหนาน แม่นก่อ หนานคนนี้ก็ เออ บ่ได้ตอบหลวงพ่ออย่างใด ต๋าเป่งขึ้นมาทันที เป่งแจ้งขึ้นมาทันที เออ เรื่องนี้สื่อหื้อหันว่าอย่างใดญาติโยม ธรรมะของพระพุทธศาสนา ทุกข้อมีประโยชน์ เป๋นธรรมโอสถ เป๋นยาแก้ตุ๊กข์ เป๋นเครื่องกำจัดตุ๊กข์ แต่เพียงเฮียนฮู้ท่องบน เปื้อจะเอาไปสอบเลื่อนจั๊น เปื้อจะทำผลงาน เปื้อจะสอบจะได้นั้นได้นี้ เข้าใจ๋ธรรมะนั้นๆ ทำวิจัยจ๋นกระจ่าง นะ แต่บ่ได้น้อมนำมาปฏิบัติ บ่ได้โอปนยิโก ฮู้อย่างเดียว บ่มีประโยชน์ นะ บ่สามารถแก้ตุ๊กข์ บ่สามารถตี้จะกำจัดตุ๊กข์ได้ ต้องเอาความฮู้นั้นไปปฏิบัติอย่างถูกต้อง ปฏิบัติจริงจังต่อเนื่อง ถึงจะสมประโยชน์ เหมือนแค่อ่านฉลากยา แต่บ่ได้กิ๋นยา บ่อาจจะทำหื้อหายโรคได้ ก๋านเฮียนฮู้ธรรมะ เป๋นเพียงทำหื้อฮู้จักเข้าใจ๋ธรรมะเต้าอั้น แต่ก๋านจะเข้าเถิงธรรมะ ต้องเข้าเถิงด้วยก๋านปฏิบัติ ควบคู่กั๋นไป ตี้เฮาได้เฮียนฮู้มา เฮาก็ลงมือปฏิบัติ ผลจะได้เป๋นแก่น เป๋นสาระ เป๋นธรรมะตี้แต๊ คือเยียะหื้อป๊นตุ๊กข์ได้ เยียะหื้อบ่ยากจ๋น แล้วก็ทำหื้ออยู่ดีมีสุข ดังตี้นักปราชญ์ผู้ฮู้เปิ้นเขียนกำคมไว้ว่า ธรรมใดๆ ก็ไร้ค่าถ้าไม่ทำ ธรรมใดๆ ก็ไร้ค่าถ้าไม่ทำ ถ้าฮู้ธรรมะมากมาย แต่ยังบ่หมดตุ๊กข์ ยังลำบาก ก็ยังบ่มีความสุข จะไปฟั่งด่วนตัดสินใจ๋ว่าธรรมะบ่ดี ธรรมะบ่ได้จ้วยอะหยัง เพราะตั๋วเองอาจเป๋นเพียงแค่อ่านแต่ฉลากยา แต่บ่เกยตี้จะกิ๋นยา มันก็เลยบ่หายโรค เนาะ จบ ศรัทธาญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ตี 5 กับ 48 นาที ก็ขออนุโมทนาทุกท่านทุกคนตี้ได้ติดต๋ามฮับฟังรายก๋านนี้ วันตี้ 25 กรกฎาคม วันตี้ 24 นี่เป๋นวันเข้าวัสสา วันตี้ 25 ตางคณะสงฆ์ ภายในภายนอก ภายในก็มีหลวงป้อพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ภายนอกก็มี ท่านนายอำเภอเวียงป่าเป้า ท่านนายวุฒิกร คำมา ป้อกำนันผู้ใหญ่บ้าน หน่วยงานราชก๋าน ปี้น้องศรัทธาประชาชน เปิ้นจะจัดก๋านสืบทอดปณิธานเจตนาของเถระจารย์ คือพระเดชพระคุณพระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า อดีตเจ้าอาวาสวัดป่างิ้ว ตี้เปิ้นได้สร้างศาลาพระศรีสองเมืองตั้งแต่ปี๋ 2520 มาจ๋นเถิงบัดนี้ 2564 44 ปี๋ ศาลานี้ก็ชำรุดทรุดโทรมไปนักปอสมควร ประกอบกับก็ศาลาก็หลังน้อย พระก็อยู่ต่ำ พระศรีสองเมืองอยู่ต่ำ บ่เหมาะสม ตางคณะกรรมก๋าน ปี้น้องศรัทธาประชาชนก็หันพ้องต้องกั๋นว่าควรตี้จะสร้างศาลาขึ้นมา เปื้อจะย้ายองค์พระศรีสองเมืองไปไว้ศาลาใหม่ เลยทำเรื่องขออนุญาตต๋ามขั้นต๋อน ส่วนหน่วยงานราชก๋านอนุญาตเป๋นลายลักษณ์อักษรเรียบร้อยแล้ว บัดนี้ก็เริ่มสร้างกั๋นมาได้เกิ่งเดือนนี้ละ แล้วก็แหมวันสองวันนี้เปิ้นก็จะมุง มุงเสร็จแล้วก็เก็บงานเนาะ คงบ่เกินวันตี้ 20 กรกฎานี้ก็คงจะสำเร็จลุล่วงดีงาม วันตี้ 25 เปิ้นจะตานกั๋น ตานศาลา แล้วก็สรงน้ำพระศรีสองเมือง ตี้ดอยนางแก้ว ซึ่งเป๋นเขตพื้นตี้ของปี้น้องศรัทธาบ้านขุนลาว แต่ก็เป๋นศูนย์รวมใจ๋ของญาติโยมทั้งสองจังหวัดนี่ ทั้งเจียงใหม่ ทั้งเจียงฮาย เพราะว่าอยู่ระหว่างรอยต่อ ระหว่างดอยสะเก็ดกับเวียงป่าเป้า วันตี้ 25 ตางคณะสงฆ์เปิ้นจะสรงน้ำพระศรีสองเมือง แล้วก็ร่วมกั๋นทำบุญทอดผ้าป่า แต่ละต้น แต่ละสาย แต่ละวัด เปิ้นก็ปักต้นกั๋นไปเป๋นหัววัด ฉะนั้นก็เกยบอกจวนญาติโยมเขาตังหลาย เฮาสวดมนต์เฮาก็ฮอมตั้งแต่บ่าเดี่ยวนี้ไปจ๋นฮอดวันงาน บอกญาติโยมมาได้เกิ่งเดือนมาแล้ว แล้วบ่าเดี่ยวนี้ก็ค้างแถม 1 เดือนก็บ่เถิง แถม 20 กว่าวัน ถ้าเฮาก็รวบรวมเสร็จแล้ว แล้วเฮาก็ฮอม ฮอมเสร็จเรียบร้อย วันตี้ 23 24 เฮาก็เอาออมสิน เอานี่ เอามาโบ๊ะผ่อ อ้าว แจกแจงไป อันนี้เอาไปเป๋นยอดตานเตียนในวัดเฮา วัดของเฮาหั้นน่ะ เตียนวสา อันนี้ก็เอาไว้เป๋นยอดตานขันข้าว อันนี้เอาปักต้นผ้าป่ารวมกับเปิ้นเนี่ย มันจะได้บ่ลำบาก ถ้าเฮาไปจกเอากำเดียวนี่ โอ้ ตางใดก็ดีใจ๋ แต่ถ้าเฮาฮอมตั้งบ่าเดี่ยวนี้ไป เจ๊าซาวแลงซาว เจ๊าซาวแลงซาวเนี่ย เฮาก็บ่ลำบาก เถิงเวลาเข้าวสามา เฮาก็ได้ดาครัวตานขันข้าวก้าหยังก้าเยียะ เนาะ ศรัทธาญาติโยมตังหลาย ก็ฝากเจิญจวนเน่อ อันล็อกดาวน์นั้นบ่เกี่ยว ล็อกดาวน์นั้นเปิ้นล็อกกรุงเทพฯ ปู๊น เปิ้นบ่ใจ้ล็อกเจียงใหม่ ฟังข่าวนักล้ำก็ปวดหัว บ่ฮับฟังข่าวอะ ข่าวอันข่าวหาข่าวอะ ถ้ามีเปลี่ยนแปลงอย่างเปิ้นตึงบอกตางวิทยุนี่ เฮาจะไปด้วยวิทยุ เฮาก็ต้องฟังตางวิทยุนี่ก่ะ นะ อันตี้ข่าวตี้หยังเปิ้นล็อกดาวน์ เปิ้นบ่หื้อไปไหนนะ เปิ้นคนงาน แคมป์คนงาน ไปเกี่ยวหยังกับหมู่เฮา เนี่ย ย่ำไปผ่อกาดนัด ย่ำไปผ่อห้างสรรพสินค้าปู๊น กาดนัดนี่คนหยาบ หยาบ หยาบ มันนักเหลือคนไปวัดกั๋นน่ะ ถ้าเฮาป้องกั๋นตั๋วเองดีๆ ใส่หน้ากากเหีย หมั่นล้างมือเหีย ไปตี้ไหนก็เจลขวดน้อยๆ ใส่ถุงเตียว ใส่กระเป๋าไปเหีย หมั่นล้างมือ ใส่หน้ากากเหีย ก็ปลอดภัย ศรัทธาญาติโยมเนาะ แต่ว่าเฮาก็บ่ต้องไปสัมผัสคนอื่น จับมือถือแขนเนี่ย บ่ต้องไปจับมือถือแขนกั๋นละ เว้นกั๋นก่อน เนี่ยก่ะ มันก็ปลอดภัยต่างคนต่างนั่ง มันบ่ใจ้ว่าคนอยู่หั้นมันได้เต้นเข้าใส่ว่าโรคเนี่ย มันไปมีจาใดมัน อันนั้นก็ใค่แก่ล้ำไปเนาะ อ้าว วัคซีนนี่ก็เรียบร้อยไปแล้ว แต่ว่าคณะสงฆ์เจียงใหม่ 12 อำเภอ เปิ้นไปฉีดหมดแล้ว ปันกว่ารูป อาตมาก็ไปฉีดแล้ว บ่หันเป๋นหยังดู เมื่อยก็บ่เมื่อย ปวดก็บ่ปวด สบาย แมลงมาออกรายก๋านได้ เมื่อเจ๊านี้ก็ตื่นมาออกรายก๋านได้ บ่าเดี่ยวนี้ก็อู้อยู่อวบๆ มีหยังดู บ่เมื่อย บ่หยัง บ่ปกติกู้อย่าง แล้วก็ถามพระตี้เปิ้นไปตวยกั๋น ก็บ่มีใผเป๋นหยัง แล้วกลุ่มตี้ฉีดไปก่อนนั้นก็ เมื่อวันตี้ 7 ตี้ 8 เดือนตี้แล้ว แล้วก็เปิ้นจะครบสองเข็ม วันพูกวันฮือนี่ละ เปิ้นฉีดเมื่อวันตี้ 20 ป๋ายเมื่อแล้วก็มี ก็บ่มีเป๋นหยังสักต๋น พระสงฆ์เป๋นปันๆ เข้าแล้วตี้ดอยหล่อนี่ก็ 20 กว่ารูป ฉีดไปแล้วก็มีเป๋นหยังสบายปกติ พอจะครบ จะฉีดสองเข็มนี่ละ เอาตั๋วอาตมาเนี่ยเป๋นมาตรฐานนี่ ขนาดอาตมาเป๋นร่างก๋ายผ่ายผอม บ่ใจ้ว่าจะแข็งแรงนะ แล้วก็บ่ใจ้ว่าประมาทอวดดีนะ มันบ่เป๋นหยังแต๊ เฮาจะไปขี้แอกะ มันก็เมื่อเฮาฉีดวัคซีนเมื่อก่อน มันก็ปวดแขนน้อยๆ สักบึดสักเมื่อมันก็หาย ธรรมดานะ เอาละ ญาติโยมท่านสาธุชนทั้งหลาย ต่อไปนี้ใผมีหยังจะอู้จ๋าจะสนทนาก็ขอเจริญปอนแถม 5 นาที อีก 5 นาทีสุดท้ายเดี๋ยวจะได้ลาตี้ 104 แล้วก็ตี้ตังเมืองฝางเปิ้นก็จะเข้ารายการปกติ 0998366322 0998366322 ใผมีหยังจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามาสนทนาอู้จ๋ากั๋นได้ รับสายก่อน ครับผม อ้าว ว่าจะได้ 104 นะครับ น้องเบลนะครับ 104 ยืนยันว่าไปอยู่นะครับ น้องเบลครับ 104 ฝายหินเนาะ ครับ โมทนา สาธุ ครับ ไหว้สา เจริญปอน ไหว้สาครับ จากตี้ไหน วินสันขี้เหล็กครับ อ๋อ สันขี้เหล็ก เวียงป่าเป้า ครับ ชัดเจนดีอันนี้ ฟังเวียงป่าเป้าเรดิโอก็ว่าฟังฝายหิน ฟังฝายหินอ่ะ อ๋อ ฝายหิน 104 นี่นะ อนุโมทนาเน่อ เออ ครับ ครับ อาจารย์ครับ เออ ว่ามา เรื่องป่าเป้าเรดิโอค่ะ อ๋อ 90.0 นะ ครับ แม่แรงเป๋นดอยหมอก แม่แรงเป๋นดอยหมอก ก็เริ่มเดือนหน้า เดือนกรกฎา อาตมาจะเข้ารายการเมื่อคืน ทุกวันพุธ ทุกวันพุธเมื่อคืน เพราะว่าสถานีเปิ้นฮับใหม่แหมสองคลื่น เฮาก็ต้องอู้ ต้องเข้ารายการหื้อเปิ้นเหียหน้อย เฮาถวายเวลาหื้อเนาะ เจริญปอน เจ้า ไหว้สาเจ้าค่ะ โทรจากตี้ไหน จากแม่แจ่มเจ้า แม่แจ่ม อ๋อ แม่แจ่ม แม่แจ่ม ฟังชัดเจนเนาะ แม่แจ่ม เจ้า เปิ้นฟังกั๋นตลอดเนาะ แม่แจ่มนี่นะ ฟังกั๋นเหนียวแน่นแต๊ๆ เจ้า เออ จื้อแม่หยังก่อ แม่ดวงศรีเจ้า เออ อยู่บ้านหยังแม่ บ้านนาห้อง บ้านนาห้องก่ะ เออ ฟังไปตึงวันเน่อ เจ้า เออ สวัสดีเน่อ เจ้า โจคดี บุญฮักษา แม่แจ่มนาห้อง เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว บ้านศิลาภรณ์ แม่สุแก้ว ศิลาภรณ์ ติดต๋ามอยู่เน่อเจ้า ชัดเจนดีเน่อเจ้าเน่อ สาธุ ก็วันก่อนนั้น หลวงพ่อพระครูวัดศาลาหางดงเปิ้นมาตาน ศรัทธามาตานเตียนก็บ่ได้ปะสักกำ ก็บางทีเปิ้นว่า ปุ้นละ 4 โมงป๋ายบ่เน่อ อาตมาก็ออกวัดไปเหีย เปิ้นออกวัดสักกำ เปิ้นเข้าวัดมาว่า เออ นั่น 2 โมงป๋ายเปิ้นมาแล้วนี่ เลยไปได้ปะกั๋นสักกำ ขออภัยเนาะ เออ เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านก๋าง อำเภอลี้เจ้า อ๋อ บ้านก๋าง อำเภอลี้ เจ้า ฟังชัดดีเนาะ เจ้า ชัดเจนดีเจ้า อนุโมทนาเน่อ เจ้า สวัสดี เจ้า ขอบคุณตี้โทรมา เอาละ ลาไปก่อนญาติโยม ต่อไปเป๋นท่านสาธิต อาตมาลาเต๊อะอี้ โจคดีมีชัย อายุ วัณโณ สุ